ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាដែលមានដល់ខ្ញុំព្រះអង្គនេះក៏អំណាចនៃបុណ្យរបស់អនុធរៈដែរព្រះមហាក្សត្រឃើញអញ្ចឹងសុំចែកបុណ្យទៀតញាតិញោមចែកអត់អស់ហើយញាតិញោមដូចដុតភ្លើងទៀនណាញាតិញោមចែកអត់អស់ចែកតាណាក៏បងចែកព្រះមហាក្សត្រទៀតបងតើបានព្រះមហាក្សត្រថាឥឡូវហ្នឹងយើងនឹងតែងតាំងអ្នកឯងជាសេដ្ឋីថ្មីណែបនវាឲ្យញាតិញោមមើលតែងតាំងអ្នកឯងជាសេដ្ឋីថ្មីព្រមមើលមុខតើមានអំណោយទៀនញាតិញោមធ្លាប់មើលមុខគេតើមើលគួរស្អប់ហើយញាតិញោមធ្លាប់ហ៎ធ្លាប់ធ្លាប់យើងអត់ដែរជួបមុខគ្នាស្រាប់តែជួបមើលមុខដូចត្រឹសហ្មងណែញាតិញោមណែមើលមុខដូចត្រឹសទៅត្រឹសទៅណែញាតិញោមមើលមុខដូចគ្មានអំណោយទៀនណាអ្នកខ្លះអត់ដែរជួបគ្នាទេតែយើងជួបគ្នាភ្លាមដូចចង់និយាយរញាតិញោមអ្នកខ្លះយើងមិនដែរជួបដូចគ្នាជួបភ្លាមដូចស្អប់ទៅហ្មងមើលចរិតដូចខ្ពើមទៅហ្មងណាញោមណាធ្លាប់ធ្លាប់ញោមធ្លាប់អត់ធ្លាប់កុំថាតែអាត្មាណាញោមក៏ធ្លាប់ដូចគ្នាមែនទេអាត្មាហ្នឹងអញ្ចឹងដែរមុខខ្លាំដូចគ្មានអារម្មណ៍ចង់និយាយរទៅហ្មងញាតិញោមអាហ្នឹងឯងមិនមែនមកពីអ្នកដែលគេគ្មានអារម្មណ៍ទេមកពីមុខយើងបំពេញបន់មកមិនឲ្យមានអារម្មណ៍ឲ្យគេចូលចិត្តណាញាតិញោមមើលមុខមើលឃើញចង់ថាដាល់ហ្មងញាតិញោមចឹងបានជើងកាងវាច្រើនណាញាតិញោមមកវិបាកវាច្រើនពេកដល់វាឲ្យផលមកមើលមុខដូចត្រឹសទៅត្រឹសទៅចង់តែដាក់កែងយកគង់ណាញាតិញោមដែរហើយយាយយាយអញ្ចឹងណាពេលខ្លះសមាធិសិលទៅពីវត្តវិញមើលមុខចៅចង់តែជេរតែហ្មងមិនដឹងអាម៉េចញាតិញោមមើលមុខចៅមើលទៅតំណងចង់ជេរតែហ្មងដាក់មកប្រៅទៅហើយដាក់មកប្រៅសឹកកំរៀបទៀតណាហេងកុំតែថ្ងៃសិលទេកុំឲ្យលឺនឹងទៀតនេះសិប្រាប់គេសឹកកុំថ្ងៃសិលកុំឲ្យលឺនឹងទៀតណាញាតិញោមមើលណាញោមណាហ្នឹងហើយដូចត្រូវមែនហ្នឹងហើយពេលខ្លះមើលទៅតំណងជេរពេលមើលទៅតំណងដូចជាគួរឲ្យស្រឡាញ់គួរឲ្យសន្តោសប្រាប់ប៉ុណ្ណៃចឹងខំខំធ្វើសេចក្តីល្អដាក់គ្នាណាញាតិញោមណាណែព្រះមហាក្សត្រនឹងប្រទានតំណែងសេដ្ឋីថ្មីហើយឲ្យអាមាត្យទៅដើរមើលដីដើរមើលដីជាជីនគរហ្នឹងដីណាគួរសង់ភូមិមកគ្រឹះរបស់លោកសេដ្ឋីបានអាមាត្យទៅមើលដីឃើញប្លង់ដីហើយព្រះអង្គកើឥឡូវមកឃើញប្លង់ហើយទៅគាស់ដើមឈើគាស់គល់ឈើទាំងអស់កសាងភូមិមកគ្រឹះឲ្យអនុរៈសេដ្ឋីគាស់ញាតិញោមគាស់គល់ឈើគាស់បានតមាសញាតិញោមគាត់បានតមាសមកភូមិមកគ្រឹះរបស់គាត់គាត់កន្លែងណាក៏មានដែរអាណាស់នឹងវាប្រងលួចវាមានកំណត់អាក្រក់ដែរណាញាតិញោមគាត់បានមានប្រងលួចលួចដាក់ថ្នក់ហើយទៅយកដុំថ្មវិញទៅណែញាតិញោមមើលប្រងលួចលួចបានដាក់ថ្នក់ទៅយកដុំថ្មវិញទៅបានស្រួលទេរឿងហ្នឹងទៅទូព្រះមហាក្សត្រទៅទូព្រះមហាក្សត្រព្រះអង្គខ្ញុំព្រះអង្គគាត់ដីកន្លែងភូមិមកគ្រឹះរបស់សេដ្ឋីថ្មីហ្នឹងតែធ្វើភូមិមកគ្រឹះរបស់គាត់គាត់បានតមាសប៉ុន្តែពេលដែលយកបានទៅយកដុំថ្មតើបានអនុភរៈនឹងតែឥឡូវចូលលោកតកោះចុះហើយប្រាប់ថានេះជារបស់អនុភរៈទៅគាត់ហើយប្រាប់ថានេះជារបស់អនុភរៈយកបានមាសញាតិញោមអញ្ចឹងកម្មសិទ្ធិរបស់គេយកបានទេណាញាតិញោមបន់តែកើតឡើងខំប្រព្រឹត្តជាសេដ្ឋីថ្មីធ្វើបន់អត់ដាច់ទៀតអស់អាយុពេលហ្នឹងទៅកាន់ទេវលោកទៀតហើយញាតិញោមណាកាន់ទេវលោកលើកនេះពេលដែលព្រះដ៏មានវិភាកព្រះអង្គព្រះនាមសមណៈគោតមបរមគ្រូព្រះអង្គចុះចាប់បដិសន្ធិក្នុងផ្ទៃនៃព្រះនាងសិរីមហាមាយាទេវីដោយមានព្រះបិតាព្រះនាមសិរីសុខធោទនៈព្រះអនុរុទ្ធគាត់ហ្នឹងដែលអនុរៈទៅកើតឋានសួគ៌ហ្នឹងណាទេវលោកហ្នឹងគាត់ត្រឡប់មកវិញដែរញាតិញោមគាត់ត្រឡប់មកវិញដែរមកចាប់កំណើតក្នុងផ្ទៃនៃមាតាភរិយារបស់អមតោទនៈដែលត្រូវជាប្អូនរបស់ព្រះបាទសិរីសុខធោទនៈតែពេលដែលមកកើតទៀតញោមនៅចាប់កំណើតព្រះដ៏មានវិភាកក៏ប្រសូតមកព្រះអនុរុទ្ធក៏ប្រសូតក្រោយញាតិញោមមើលហើយព្រះអនុរុទ្ធនឹងឯងដែលតួអង្គរបស់អនុរុទ្ធមិនមែនអនុភរៈហ្នឹងណាឥឡូវកើតមកជាតិនេះឈ្មោះថាព្រះអនុរុទ្ធណាញាតិញោមស្ដាប់បានទេរឿងហ្នឹងញោមញោមអើយតែងុយនៅកម្មុនភ្នែកដូចជាស្អើកឥឡូវដូចស្អែកខ្លះខ្លះហ្នឹងហើយកើតមកក្នុងត្រូវជាបុត្ររបស់អមតោតនៈមានបងប្អូន3នាក់ញោមចាំណាបងប្អូនអនុរុទ្ធហ្នឹងមាន3នាក់បងប្អូនលោកទី1គឺអនុរុទ្ធបងបងអនុរុទ្ធគឺមហានាមបន្ទាប់មកអនុរុទ្ធនិងប្អូនពៅគឺនាងរោហេណៃញោមដែលលឺនាងរោហេណៃហ៎ហ្នឹងហើយនាងរោហេណៃស្រីធ្វើឲ្យប្រអិនឈួតនោះញាតិញោមស្រីដែលធ្វើឲ្យស្ដេចទេវតាទាំង4ឆ្លោះគ្នាបបាទថតរដ្ឋវរុបខៈកវេរៈអីនោះក
กาเดลตัวเตียงคือการมาปรุงใดยงตีปดามวยนั่งกีธาขยมการมาตึกใดขยมเตตีปดามวยใดการมาตึกใดขยมเตสไลตีปดาใดการตึกใดขยมเตสไลใจคือมันได้สไลยกเนียงนั่งแต่เอาปานกัดก็ได้โยนเนียงโรยในนั่งนั่งเนี่ยโยนแต่เอาปานกัดก็ได้ตัวปานกัดก็ได้ส่วนตีปดาตีมวยทำไม่ตั้งไปชูเนียงเมาไม่ได้อารมณ์นั่งตาปองขยมตั้งไปชูเนียงเมาอารมณ์ฮะใบโดยเชื่อมันเอาขนมครัวเทปองฮะใบโดยเชื่อจังหรือเตียนเตียนจังในจังเลยซะจับจับสไลน์เนียงดังเป๊นั่งไงใบบุญเนี่ยนั่งกี่บ่อใหญ่เรื่องสไนฮะเก๋นั่งเนี่ยนั่งบ่ซันเชื่อมันบานเทปจิตกูดให้ขยมคลาเก้แต่จับบอกขยมโดยเชื่อสกอได้เอาขนมนั่งตุ้งกระดุมกระแดงกระดุมกระแดงจังตั้งไปจูบเนียงเราเห็นในเมาบุญเตปดาปบัตพัตระทาวรุปขะกเวระนั่งบุญเตปดานั่งโปจังปันธาเนี่ยตั้งหลายดับมือเตอร์โดยละมอมไอเดอรูบานยืนไงเนี่ยบ่มบานเนียงโรยเนี่ยได้จองวับแต่แล้วนั่งปันจะไล่ได้เนี่ยเดียวมั้งยังไงบ่มบานได้จองวับแต่แล้วนั่งโอ้บานได้ยืนไอเดอรูบานจังเลือกไอปันเถอะปันได้จองวับมันยืนเลือกไอปันเถอะเนี่ยเดียวมั้งจังไงเนียงโรยเนี่ยนั่งกาเดินได้เชี่ยวมันนุ่งนั่งตรายเชี่ยปนใส่บังกาหรอบ่เปรี้ยแอนหรอดได้เนี่ยเดียวมั้งโยมแล้วสวมดังเตียดบองโอนพระนรสมันเนี่ยนี่นั่งบันจำเนี่ยบองพระนรสปนิมไอ้มหานิมโอนบองพระนรสปนิมไอ้เราเห็นในนั่งเห็นโยมใบหน้าเราบองพระนรสปนิมไอ้หะมันเต่าตันเนี่ยพระนรสนั่งไอ้คือเต่าจีบบองโอนจีโดนมวยจีมวยนั่งพระสัมมาสัมพุทธจีอังมัจจาตั้งปีกาดมอบเนี่ยเดียวตั้งปีกาดมอบรอโฮดดอเจงแซงพนุอัดได้สกอปีตะกรอให้เนี่ยเดียวเดียวอัดได้สกอปีตะกรอให้เนี่ยเดียวดอยแซงกอดปัตนากากอดนอกอันเนี่ยเผื่อเนี่ยโนตาตุกไอหลุมบ้าไอปีตะขมิ้นกับไอมิ้นดอกขยมกาดมอบโกนซาตีนโกนซาท้ายตั้งปีกาดมอบรอโฮดดอเจงบุ๊มมันได้สกอปีตะกรอให้เนี่ยเดียวให้มันได้สกอปีตะขมิ้นเนี่ยไงมวยสัตว์ประมวยอ่องเล่นระบายปัสกาตมปงแต่เล่นระบายพนอดนมซีเนี่ยเนาะเล่นระบายพนอดนมซีนั่งบาร์เซนเชียแต่นาจ้างแต่นั่งเตาแต่โยนนุ่มมาบอดิพงแต่นาจ้างแต่นั่งเตาโยนนุ่มมาบอดิพงอันนรสเล่นอัดได้ชนะสอกเนี่ยเนาะพวกมานรสนั่งเล่นมาได้ชนะเต้แต่ละเปรย์ไฮเนี่ยเนาะเตาปลาเอาเกเนี่ยผมราวนั่งเตาโยนนุ่มปีมีตาบอลหดเอาแต่จังแต่ย่อเอาแต่จังแต่ย่อจังแต่ย่อย่อรอฮอดย่อย่อเต้เต้าอ้อนมเนี่ยเนาะย่อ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 เต้าอ้อนมบ้านนี้เด็กขมิ้นนมเดียดเต้าบ้านเนี่ยบ่มร้าเต้าปราบเมียดาเมียดาปราบท่าอะไรเต้าปราบบดยืนเต้านมอ้อยนมขมิ้นเนี่ยตลอดปีดังตัววิ่งตัวปราบปนิจจะบัดปองเลยละใบบาสกายน้องเนี่ยเนาะจะมวยนักสัตว์บุญผมมวยอังព្រះនរោត ព្រះមហានន្ទ ព្រះផតយៈ ព្រះភង្គុ ព្រះកបិយៈ កបិលៈ និង ទេវទត្ត ទេវទត្ត នៅ នឹង ដែរ ណា ទេវទត្ត បងកូន ជា ដូន មួយ ដូច គ្នា ណា ញាតិញោម តិច តែ ទេវទត្ត អន់ ចាប់ កូន សត្វ ដូច គ្នា ញាតិញោម តើ តើ ដល់ ពេល ហើយ អ្នក បម្រើ មក ប្រាប់ ព្រះ អង្គ ព្រះ មេត្តា របស់ ព្រះ អង្គ បាន ផ្ដាំ តា នំ គ្មាន ទេ អនរោត មាន តែ លើ ពាក្យ តា គ្មាន ដែរ ណា ញាតិញោម អា នំ គ្មាន ហ្នឹង ទៅ យក មក យក អា នំ គ្មាន ហ្នឹង មក វា អត់ ដែរ លើ អា ពាក្យ តា គ្មាន ហ្នឹង ណា ញាតិញោមប្រើទៅអស់ប្រើទៅបានប្រើទៅបានដល់ម្សាហ្នឹងអស់នំឲ្យអ្នកអំរើមកប្រាប់វិញអ្នកអំរើមកប្រាប់ដល់ព្រះអង្គឥឡូវនំគ្មានទេអើអាគ្មានហ្នឹងទៅយកអាគ្មានហ្នឹងមកមើលឲ្យអ្នកបំដាទៅយកអានំគ្មានមកញាតិញោមអ្នកអំរើមិនដឹងគិតអ្ហ្មិចមកប្រាប់មេដារបស់លោកវិញប្រាប់មេដារបស់លោកវិញមេដារឯណេះក៏ប្រាប់ទៅអ្នកបំរើថាឥឡូវកូនយើងតាំងពីកើតមកមកដល់ប៉ុណ្ណេះมันได้สกอเปียถักกรอถักลำบากเต็มแล้วโกนมันดังมันเชียบมันยุลประหารจี้โกนดังไอ้มันดังแต่ขมิ้นนั่นอย่างไรแล้วจองดังแต่ขมิ้นโยพีจะเนี่ยเตยตะเต้ดังตอนเนี่ยผมได้ตูนมาตะเต้นะเนี่ยโยมตูนมาตะเต้ยัยปีเตปดาตามเพลาเนี่ยโยมเตปดาลูกกับเตปดาตามดาวเชื้อนะเกี่ยวกับพี่ซาคเนี่ยถ้าประหารรถเมียนบอนได้สันซ้อมเปียไตตะมอกได้ปรารถนาตักการเจียนานะส่งกับมอสสกอเปียตักกรอส่งกับมอสสกอเปียตักเมียนส่งกับมอสสกอเปียทำมันเมียน
บะยืงมันบ้านนิมิตนมดักขนมพีจะเนี่ยนิเต้ปัจจัยกบาลยืงใบเตาเชี่ยปรำปีจำนายหายง่ายอย่างนี้มั้งกิดครัวในจังก็ติดดาวนั่งบะมันบ้านดักนนมขนมพีจะเนี่ยนิเต้ปัจจัยกบาลหลัดมาอันเตาใบเชี่ยปรำปีจำนายใหญ่นิมิตนมเมียนเอาเชี่ยรู้ตับเนี่ยมั้งเนี่ยได้ตูนนั่งอัดเมียนดังนมขนมพีจะเนี่ยได้เจียตูนตัวว่าคือแผลไปตูนจะเต้ตูนมาได้เนี่ยมั้งอัดเมียนดังไงได้ตูนตามเปล่านั่งตั้งตูนประดาไอประดาตุ่มรอมตาบ้านดักพีจะเนี่ยเนี่ยลงเนี่ยบริจบอดเนี่ยนมขมิ้นเนี่ยดักมาปิงดังหนังเนี่ยมั้งจังตราแต่นมขมิ้นเต้ดักมาปิงดังหนังบอดิโพไปช่างเงี้ยช่างเงี้ยผมวิสัตนั่งบอดิโพเนี่ยมั้งบอดิโพไปแปลหนูรถตาตามประตูเมียนดาบอยืงดังสลายยืงอัดเต้ตั้งปีไอ้การมาเหมือนได้มานมขมิ้นซีซะนมขมิ้นนี่ช่างเยอะช่างไปให้เชี่ยเมียนดามันสลายเต้มาเต้าบานเอานมขมิ้นนั่งตกตึมเอาอย่าเลอะบอดิพบบอดิพบไปตลอดตัวเตี้ยตัวสู้เมียนดาตาเปล่าเมียนดาเมียนบดใบเนี่ยเมียนดาสลายบดนายเชียงเกทำเมียนดาสลายบดสมาสมาขมิ้นนั่งเมียนดาเหมือนได้สอบบดนาสลายบดนาเต้ขมิ้นเนี่ยเมียนดาแบบมันสลายบดเต้เมียนดาสลายบองมหานิมเมียนดาสลายโอนเราเห็นไหมไอ้บอดนี่แบบเมียนดามันสลายเนี่ยแต่อัตเตสลายสมาร์กเนี่ยบาสลายสมาร์กเนี่ยไม่ก็เมียนดามันได้ลอยขยมปองซอยนมขมีนังจังนมเมียนเอาเชียร์ดูช่างมาลังมาลังเมียนดามันได้ลอยมันได้ก้อนแต่ลื้อเปียนังเปลี่ยดังแผลเนี่ยเนี่ยดังแต่ก้นก้อนบอดิโบดอยบอนปฏิเตปดาเนี่ยมันได้จังเรื่องอันเดอร์ดดังไอ้กรอนแต่บอดิพบอันนมขมิ้นได้เงี้ยเนาะแต่ตีปลาเนี่ยมันเอาตั้งตั้งปีวีก็มาแต่เพียบดอกฮอตดังวีก็มล้อมดดังเชงดอกบัวบอดิพบเอาเชียร์ดูตบแต่ตีปลาเนี่ยมันเอาแล้วฮอตเงี้ยเนาะแม่ไงมวยตราเปรตดำเมียนแบบเพี้ยจีอังเหมือนแจ่เปรตอังบานบัวตราดังเชียร์เปรตดำเมียนแบบเพี้ยเชียร์แบบปุ่นไอ้ขนมโลกให้เปรตบ้านเสด็จส่งโทษแต่เนี่ยแต่ตราจีอุ้มดอกบัวเปรตอันเดอร์ดได้ประกาศตราของบัวเงี้ยแต่เนี่ยไอ้เมียนเงียบเมียนบองโอนเปล่าก็จอบกรมครัวซาจอบสายเงียบจูลเอาบุตรตามบทระบายเยอะคลาดเต้จังไอ้จอบปุยปงวงตะโกนโปรเกลใบคางสักเชียบบทนี่สักเชียบวงนี่คือเชียบวงดาวละอ้อวงดาวภาษาโดยฉะนั้นจูลเนี่ยเอาบทระบายเนี่ยตะบุตรกรมตะโกนก็เอาตะบุตรอ้อเนี่ยยมตะโกนระบายมหาศาลนั่งนั่งใต้ตะโกนอ่ะมันเต่าแต่เนี่ยมวยบทนั่งไอ้ตะบุตรหรือก็เหมือนบุตรมหานิมบองพระแปรนรสเป็นยลโอนพระแต่โอนพระตะบูหรือจะอัดเต้ขยมอัดตะบูเต้ตะบูไอ้ตะบูอัดเมียนนมขมิ้นสาวอีพองนั่งอัดจังตะบูให้นะเนี่ยยมตะบูไล่นะยังไงอัดจังตะบูให้เต้แปนตะบูไล่สู้มาจ่าบองจังขนมเพชรเจียสร้างกับพนุโดยมาจ่าบองสุดทอดแต่กว่าตะบูหายน้องแต่สบสบายสู้ไม่เต้ถ้าตรวจตรงสมบูรณ์สมองสบายใจฉีบอสอกเกาจีเรียงรอไงเกาตีสำระตีสนะอาศัยเปคละเตาเลือกแกรดเมียนเกี่ยชูอ้อยหรือโล่งหายเปคละเตาซังนั่นเลือกสมัยเปคละเตาซังนั่นเลือกสลับเชอสลับลือหายเงียบยมอัดจองสอกอัดจองบุ้งสลับหายกบามาลังมาลังอัดเตาบุ้งแม่เนียมบองเพราะปราบแต่เบิกโอนมันเตาบุ้งต้องไปบ้อนเนี่ยเตาปันใต้ปอนไอ้เรากันกับการเงียบเตะตรงอ่ะเป็นหน้าได้ออกไปบองใต้ปอนไอ้กู้เชี่ยบองเกี่ยบองอ่ะขนมวงกระซ่าตกอ่อยบองแหละแต่บุตรแล้วบองไอ้ปรินขยมมาแต่การเงียบกรุบกรองเตะการเงียบไอ้บางซามีนเรื่องขังดำใบเนี่ยขณีกวัดเนี่ยโลกวัดแต่เยอะอันนรสนั่งกับไปแล้วนั่งจอจ่าขณีเนี่ยเยอะขณีอ่ะปีเรื่องใบเนี่ยยังตาใบเกิดปีหน้าพอแต่เยอะแต่ใบเกิดมาปีจึงรุกโอกาณามุนดำใบเกิดโยปีจึงรุกมาจึงรุกเสื่อมจะสู้กับไปเลี้ยใบเกิดต่อปีหน้าแต่ใบเกิดมาปีฉันนังเปย์เกิดดำใบใบฉันเกิดดูปีฉันนังมาจะสู้แปรนรสอันนรสก็พยายามจังได้อัดควงดังแต่มาปีหน้าใบเงี้ยยงตอนมหานิมปราบแม่กรุบกรองเตะเถอะเจริญเจเรียนเทวเสื่อมเรียนเทวเรียนดอกเรียนสตูงเรียนชัวเรียนอะไรเรียนไอ้สับกรุบต่างก็การเงียบเตะตั้งปีเป็นนั่งต่อเต้าสับลึกเชิญละมังเงี้ยยงยอมเลยแบบโจชินอ่ะเต้ยโจชินอ่ะกี่ปลดเพลิงมาปลดเพลิงโดยตัวอังบอกแดนอรุณใบใหม่นะแต่แต่ละเปย์ไรเงี้ยยงสับลึกชัวผ่องลือรอดผ่องลือเร่งผ่องลือรอยผ่องสร้างไอ้ตำรวจบ้านด่าจังรุ่งปะบะจะเอาแมนเต้นเกิดแต่บอกไงบอกไอ้เนื้อเตี้ยขยมตะบูเวงจังยม
ลูกเกิดแต่บอกไอ้นาเตี้ยแต่พยมตะบัวเวงจังเอ้ยมาเนียมนาเตี้ยนาเราตะบัวตัวดาสมัยบัวเงี้ยยมสมมีนาบัวสมประมาณต้องเอาสมประมาณต้องเอาเกิดแต่สลายโกนนั่งไปอาจารย์ไอ้โกนตะบัวนาเมื่อคลายโกนเตวิลมแบกตัวโกนน่ะได้สอบเพียบแต่ขมิ้นบังคลายวิลมแบกอัดเอาเตสมมาดองปีดองโหดเลิกตีใบถ้าบักโกนไอ้ปวดบุลพอดตีเยอะตะบัวบ้านนะบอกโกนบักโกนได้นะปวดบุลตะบัวบ้านมีดาเอาตะบัวให้บ่เส้นปะบัวลำบ้านมีดามเอาบัวให้มีดาเกิดแต่พอดตีเยอะปัจจัยมันเตยเปรูไอ้วงตะโกนมาพอดตีเยอะตรงมีนามุยนะจังปัจจัยมันเตยได้เมื่อเตยแต่อันนรสนั่งลือดังจังเตยเตะพอดตีเยอะเนี่ยเนาะเตยรีดมหน้าพอดตีเยอะตอนนั้นปะบัวพอดตีเยอะพอดตีเยอะมันพร้อมเตยยูยงยูยูปะบัวปะบัวยูยูถ้าผมเปิดชั้นนำเทียบบ้านตะบัวสมสมยูยูดาวมุชนะสมยูยูดาวเปิลคายเปิลคายสมยูยูดาวเปิลทั้งไงเนี่ยเดี๋ยวพร้อมเตยจะมวยถ้าเปิลทั้งไงเป็นมันยูไอ้นานาได้พร้อมเตยตั้งเปิลทั้งไงพร้อมเตยปมบุญขณีบานเนี่ยยอมตีมวยพอดีแยกตีปีอันเดอร์ดตีใบอันนันตีบุญแพงกุ๊กตีแพรมกับไปเละตีประมุ้ยเตยประตัดบานขณีประมุ้ยเนี่ยเนี่ยยอมเตยบัวตัวบนั่งเมียนอามาตมันเนี่ยดาตามเนี่ยผมร้าคืออบปลายเห็นยังนะอบปลิดาตามอยู่มันนั่งอบปลินั่งตัวดาวหายดอกเครื่องอ่ะแพร่ดันนะอ๋อไออบปลินั่งโยมมาวิ่งโจเนี่ยอยู่อ่ะลังกานั่งตัวซีชายจ่อชุบนั่งผมร้าสไลด์เตี้ยตัวเตี้ยตัวไอ้ตัวยืมผมโวยเนี่ยได้บูให้อบปลิเนี่ยเห็นยังไหมไปยาวใช่เอาตัวสมบัติมาบ่เองโยตัวสมบัติต้องไปทายสำหรับสัตว์ประมุ่ยอ่องนั่งโยมีประจังไปยาวใช่ตกตัวสมบัตินั่งไปยัวจงเชยจังตะบูได้บานผมเปิลเนี่ยเนี่ยเดี๋ยวตะบูเกได้เนี่ยร้านตะบูเกได้ไอออกปลีนั่งคือบานสำหรับอาหารนั่นนั่งเนี่ยเดี๋ยวออกปลีนั่งเมียนอปะในใส่นั่งเตวตัวมุ่ยอันรถก็ได้พอดีเยอะก็ได้อันนอนก็ได้แพงกุก็ได้กำไปเละก็ได้บูบานสำหรับโทอ่องเนี่ยเดี๋ยวเรียนรถนั่งบัวบานสำไรต่อเติมจำในอันนั้นบานสำไรได้แต่สำไรถนัดสาวตามันตอนอาดอนเต้แต่เตวตัดบานสมาบัดผมไปในปทอยจนเนี่ยเนาะสมาบัดผมไปนั่นเนี่ยเนาะปทอยจนอ่ะไอ้สำไรรถไปปทอยจนบ้านเนี่ยกรอนบานปฏิบัติตัวได้เนี่ยเนาะแมนอันเนี่ยนะลำบงไรสไลน์เครียดนั่นเนี่ยเนาะบองโอนแตงผมมวยเปิลได้นั่งสไลน์เครียดนะแต่ใบการมาท่านใบตรองเลยท่ะปราธนาครูนไอ้ดำใบจองบานผมปุ๊บชนีนี่ฉมวยเปรอะเสมอโดยสารจังได้ตะบงไล่สลายเปรอะโจจัดเปรอะแต่ปัญแต่โดยกรรมไปอ้อยพรจังได้บานไปเติงจังตั้งนั่นเนี่ยเนาะบานเติงจองเธอบานเปรอะเธอเคียดเปรอะดำใบลังจองลังจิตได้จิตแบบปุ๊บจิตเองก็ได้ต้องบานใบกรรมทานจังได้จังเปรอะอันหนึ่งรถนี่เปรอะได้บัวให้สำไรเปรอะอันหันให้เปรอะดำเมียนรถพี่เปรอะอังตรงปากแก่ไต่ตั้งเปรอะอันหนึ่งรถนี่จิตเอตตะเกะในค้างกบปูในตึบไปจักเข่าเนี่ยเนาะเมียนในตึบโดยปรารถนาหรือบอลโลกกาปีอัตเตจิตบานสำไรบ่อโลกนะเนี่ยโยมจะดานจิตนะติบานทำมาเมาดับนาทีจอบมาบวบวัดนะโยมเนอะดับบานนะเนี่ยโยมบวบวัดมาแปลนรถบานเนี่ยจำตอนจอบเป็นเวงจิตปันสไลปันดังจอบเริ่มได้บ่อโลกบานตราดังเนาะอนุตตระตราดังเนาะอะไรอย่าพอลอะไรอย่าแม่อาระหัตตะเมะได้เปรอะอนุรถบานสันซอมบาดำใบเนี่ยโยมเนอะตั้งจิตลมอ่อนจิตสนซอมบาดำใบในบนกุศลดำใบบานชั่วปปุจจวนคราวยังเกได้โยมไหมโยมจังเติงเกไอ้ไก่โนบานปปุจคราวคราวบานเชี่ยสาวกาบานเชี่ยสาวเวบานเชี่ยอุปทายิกาบานเชี่ยอุบาสิกาดัชนาไม่ได้เนี่ยโยมไหมโยมไหมเติงเกเติงไหมเนี่ยโยมไหมสินซ้อมบาดำไม่เยอะจ้าเนี่ยเนี่ยโยมส้มแบบรูปเขยก็มาคราะห์จังเนี่ยโยมเนาะไอ้นกได้ละยุคแปดสับไปนกสั่งใช่ไงเนี่ยโยมโดยลงยีวิสาขายุคมาร้อยมาเพย์จะล้อมเจ้าวะเนี่ยโยมลงยีวิสาขาติดทะเลจ้ะจะล้อมเจ้าเหม็นยีแปดได้โดยหยาบติดใจในยีนั่งไอ้แปดหยาบไปลงยีวิสาขามาร้อยมาเพย์สั่งโดยเจ้าบากวัดเนี่ยโยมก็จะล้อมคนเดียวจังยังจัดยังเสถียรจะละบ่มเป็นบ่นเอาดอนพร้อมกองประมาทครบคณีสมอนโมตนีนักการสมใดประวัติบาปเรียนรถสนมาธาเป็นจอบปันนะแต่เนมีนเวียบนต่อติดนะเห็นโยมนะอัตตอนจอบเรื่องประองเตแต่มาสังขัยตรองจมน้อยได้เรียนรถประองบ้านตราดังเนาอะไรอย่าพอลเนาอะไรหันแต่พอลได้
การสั่งสอนบารมีระบบเปรียดรถกันลองมอกให้การสั่งได้ก็สั่งมาแต่จับปัญญ์มนต์นำไปจับสมประเคนบนกุศลลงจากกรุบอังจุนบนกุศลยืนยงประสัยต่างอ่อนลมอ่อนเจ็ดตามตัวอังในพระอริยบุคคลสมัยเปรียมีนประวัติอาศัยเต็มหาสาวะต่างแปดสับปะอังต่างเจ็ดจะได้พลังนำมวยเตี้ยบุญเป็นกุศลดาวพร้อมกองประมาทสมบูรณ์เนี่ยบอดิบอดอยสมาตเถตีบุญผลในจีนอังเตอร์นาสเวทโทดานเปรียนเปลี่ยนกรุบระอังกรุบคณีสมแอนุโมเดนีอนุโมทนีบุญอนุโมทนีแม่พลอนุโมทนีแต่ยังสังเกตเนี่ยสมัตตาโทติสนาสมัยยังปีประวัติประนุรสสันนมัตถะหนึ่งแสลปนัสสันเอวังสมปตบริษัทต่างอ๋อตั้งจัดจัดทลายสดับประโทติสนาจีบันต่อเตียดสมอนุโมทนีแม่ยังเนตมัทโธอรัตนะติยสัตขยมประกาศรณามิจฉาสมเลกุบังกองเจลีกรุปนมัสการจุมปุประชุมไปในประทายรัตคือพุทธรัตนะมุยธรรมรัตนะมุยสังฆรัตนะมุยดาวิสิกไรกรุปจระทลาดปุปุรุกีเจวันตรายาจักอุปันนาเจอุปัตตวีพุทธิติอนุพิเวเนดาวิอนุภิปในกิริยาตังบัตนมัสการมีพระพุทธรัตนะเจดังภายในนี้กระทรวงการปีเป็นเชิดบังในอุปตรบอุปวันตรายตั้งไล่ตั้งพวงในการมีขนมสันดานตะปฏิปกรณ์แจกรบองตะจัดอรบองนกปนบริสันยันยงประสัยตั้งอ๋อเชิงไรในอุปตรบตั้งไล่ตั้งพวงนกทรงบ่าวิเชจันชงไงจับตั้งปีเป็นในตอเรียงเต้า
ติดตาปรังพระมังเตเสสามิติดใจอุปิกาประรุภเวบันนมัสการดสังขารแบบคลายหมกปนเนดับได้ดังรุกยมประกาศรณธรรมเพียบดังอรัตนีนับประทวติสนาดับไปสมใดประเกณฑ์ใจจุนจุมพุพระคุณจากครูปองเหยียดยงพุทธบริษัทประสริฐองค์ดังใบหนึ่งสดับยกพลานิสังตามนิสัยเจริญพลายเรียงเรียนคลุนวิริยเดตรัยนิเกชีเดตรัยยกไงเศร้าดับใบการคายแผ่ตระบดชนำทอกไตรสักปุระสักกระไรปีปอนแปมร้อยห้าสับแปมเตรนไงตีดองคายกัญญาชนำปีปอนดับมวยกรรมวิธีบอนิบันตรประเตนนังเกียรติแทนระบังลงไฮมสมันางนาสไรโซเซนพงอังรวีคงตังยาบสรบไรกับบาคายตะแก้วดาวิมิจัตเตียนประเทศบอนเมียนลุกเยอองสรมพร้อมตังคนเจ้าลุกเยอองสรมพร้อมตังคนเจ้าลุกเยอองอูพร้อมตังคนพร้อมตังตาสังปริงพร้อมตังคนเจ้าลุกเยอองอมนางลุกตาสารันพร้อมตังคนเจ้าลุกอมสรื่นนางนาสไรเคียวสรมพร้อมตังคนเจ้าลูกไส้องสะคอนนังโลกสาวงลูกไส้องไส้เป้านังโลกสมัดนังไส้โซเซนังโลกแฮมสมัดตั้งอัคนีนั้นแบนมูลมติคณีจิไอกระชันประรุปพิธีบอนของรุกคูบเมื่อไรทั้งไงดำใบอุติกษาจูนจุมพุดาลุตาองศพแบบแบนตะตุนมาดันเพียบตุการโลกขังมกอาการวิลีเมื่อไรทั้งไงนังวิลีไงไส้วิริยะเดตรัยนี้คือการสับผมบุญไงจังเลยการผมบุญไงเลยตอนดังผมมาได้ใบรอยชั่งน้ำไม่ดังเลยการสลับมาหมดเตะได้ยังไงชราเป็นดังทางไงนาไงนานะแต่หลังนี้ดังใบบานอกาสมได้ทอเตสนาชูเหยียดยงสดับจีทอมตีนแต่หลังนี้ดังใบสมได้ทอเตสนาชูเหยียดยงสดับนี่เปรียบเลยจิตการบันใส่ใส่นั่นเห็นยังจิตการบันนั่นแม่เนี่ยปลายจิตเมาไว้นะแล้วปองเทอร์พาสปอร์ปลาปลาให้เอาสัญญาเอาออกตราไอ้ติดเทียนเมาเอาให้นะเห็นยังแล้วไงเมาคลาคลานั่งเห็นยังต้องออกนี่ชราชราแต่ลื้อถ้าเกิดเปลี่ยนปลายเมาแต่ปลายนั่งเมียนตายขนมสตราเกสเซ่เต้นนั่นเห็นยังสตราปิดามสเซตายขนมใบดอกอัดด่างจังเอแปดอัดเมาไอใบดอกตายขนมสตราถ้าแปดเมานั่งดังมวยนาได้นะเนี่ยเนาะถอยยืนสังเกตให้เป็นนักครูนไอตาแปดนั่งแบบเมาแมนด้วยก็อัดให้คนจ้าประสัยต่างอ่ะนั่งเทวบอลเทวก็สั่งเลยตัวอ่อนนั่งตาวิ่งซ้ำให้ซ้ำพอลเตอร์ต่างน้องในแปดนู่นได้หรือตีไงนามีนออกแก่ตีเรื่องแปดเนี่ยโยมสดับจังสดับเรื่องแปดเนี่ยยังไงจำไงนะรถเดินการีได้ตั้งนะจำเต็มเรื่องแปดจูนเหยียดยงสดับอย่าเล่นการสปูนนะจำการีนะเหยียดยงสมได้เนี่ยวิริยะการนี่นั่งสมได้ผัววัดอรุณบักประหารอรุณบันตอได้มาสมได้ทั้งไงมุนผัววัดบักประหารอรุณตรมได้ก่อนเชิงสางกุพนุบูชีปะไปเช่นได้ลือประหารอรุณเหยียดยงสดับโทรศัพท์ไงได้ลือประหารอรุณเถิดได้เลยตรายเหยียดยงประหารอรุณนั้งจีกุมปูเลมหาสาวแวะต่างหลายในมีนในตบหาแต่ตบไปจากขบกันปุตศาสนาดังประวัติชราล่อได้เหยียดยงดังประวัติชราให้หลวงเอาเจ็ดดังใบประพฤติตามจารดอรุณบอกประหารอรหันครุปังประหารอรหันสมัยประหารมีนแต่ประองประองเทมีนกุมปูลกุมปูลในซาเวคือแปดสับปะองยังไงแปดสับปะองได้ปะองบานไตตังขนมดำไนมวยปะองมวยปะองจังขนมดำไนได้ปะองไตตังมีนแปดสับซาเวคดัชนาวชนาวเนี่ยเนาะมีนเปรอะอัญญาเกาได้เนี่ยจีเอตักตะแก้ภายในค้างดังเรียดไรดอกเวงเรียกพร้อมแม่เสนาปะได้สะได้บัดขนมดำไนจีเนะแดสมโบดอยปัญญาเรียกมหาโมกเลียนขนมดำไนจีเนะมีนรัชจันทร์ไอเรียกมหากาสปะคือจีเนะตรงในคางถูกดองไอเรียกมหาอนุรัต
cứ chuyện nét đàm miên này tập này nhận nhóm nhóm đập bàn đấy bàn cái thơ mộng chắc đó nè sẽ đập bàn cục này nè nè ngày bàn ở thế à lỡ đại school đại lưu sầm lên đại lộc tesna đường prehano rốt đấy tới tập hia tới ấy đại khơi cu prehano rốt đấy đại khơi như mẹ nè màu vùng vô này mơ nâng chân thường mạch đăng bà vô này mơ mất vòng đăng lận vậy khá khơi cùng nô nó bà vì hế dương ạc đăng bảo ách đăng cái cú sấy nó dễ thẹt khá niệm bình thực bình đầy vậy khá chân nhận nhận thấy mà thật lọc sẵn kết khơi cùng nô đề cái cú bê bà ông chanh sang khá nô hả lục chả bê bà ông chanh sang khá nô bộ niên niên tầng lại đây xâm ra ạc rạc cái đấy cú rục ạc phía đặc bà hế đại trái cho ai kỳ cù đại cù đủ bài chấn cù đặc phải hì ở đây bây giờ đăng phổ vật đăng cho tập tôi hỏi cha và tôi lục sẵn đấy nhận nhầm phổ vật đăng về chăng men hay cầm nô chiên cù nó cù mỏi ăn tiết đấy nhận nhầm bà khôn ông cầm pí ôi sexy trên đàn tiền nhận nhầm nè nắng ấy khôn ông cầm pí men phần đăng thế kha để hì tập mọt kha sẩm mốc kha tập kịp mình kha mà cái nào chẳng khi ông trai về hia để dân từng mơ hay dân đăng của vật nó lo mơ nhẹ nhõm lúc mà cả lấy nhất bên đây dân mới sầm may nâng mà sầm may tới đây của vật nâng cao nâng của ông thuyền che của ông thuyền che thấy của vật ba prean ở đất nhẹ nhõm khơi khi ông của ông prean nập tiền nhẹ nhõm chạm mơ lúc của ông prean nập tiền đó nhẹ nhõm xa vệ tổng ơ sật tài chuyển nhẹ dùng prean ở hòn ắt dùng mẹ hay khi ông đăng miên về khom ông pen pen tăng sầm thị nhẹ nhõm đại khơi nhé nhiều mấy đại khởi ăn coi dùng cái độc kia bị khom mà thôi chơi bị khom prea đó hắn mình dùng mấy tay mà ăn coi pen panen để mà hay sự ma tích bật panen tiệt là ngay prea nở rốt này nhận nhóm cho ba hết panen hay bật ai bầm cho ba từ quạt mờ không phải hiền đâu mà khi mình cua cái phải bà cha ở thay một tí tiệt đó trong prea nở rốt cùng pen panen đang prea nở rốt đang tranh buôn chiều muối nắng tập phải chết chia sạc xe bật phổ mũi và ẩn tì mũi phật tỉ dễ tì bí bè hẳn nón tì bay an ở đất tì bốn phèn cúc tì prám cặp bì dễ có sẽ mơ chừng phó sẽ dở cặp bì dễ nó nhẹ nhớ tì prám mũi tê và toàn sạc xe bật tiền phổ mũi và ẩn không đánh tê và toàn sạc xe bật đấy nó nhẹ nhớ bóng phôn chỉ đôi mũi bè hẹn nhẹ nhớ mẹ tê và toàn mẹ lê nhẹ nhớ ta bê đầy tranh sang của khu bố khu nông của bột sạc sân à tôi là tự bố ban của bật nẻ nhận nhận tôi muốn tranh sang của khu nông ta bà mùi miên khoa tỉ dịa ảnh năn ăn nửa rớt cặp bỉ dịa năng ai hay thang cúc hay năng bà tê và toát miên đất của mùi sạp ta tự bố ban mùi tự tạm cứ ốc bà lị nhận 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 đại lưu chú mô ốc bà lị ấy ốc bà lấy đại lưu ấy nhận mẹn mẹn đại lưu ấy là ngày preopali nó khang vì nay á nhận nhầm preopali nhận nhầm đấy opali ban opali nó từ mùi từ bông lấy từ ban của mùi sạt của mùi ong nó từ chặt sạt của mùi ong nó từ đó opali nè cứ chỉ đẹp bẩm ra hao thành ni phong sa mi liền tân tai qua bẩm ra sạt của mùi ong nó cho opali nè coi là pe chun nằm na sạt của mùi ong từ bốn sạt của mùi ong đọc cương ngập hẹ rồi nè เครื่องอลังกาจวบคลุนเมียนเมียเมียนประไอจวบคลุนแตงบางแม้ดอกอ้อยอปาลิโน้มเครื่องอ่ะเพื่อระนาดนั่งตลับหมอกเตะหมอกโกวิ่งให้ปราบเปรียดบ่อยยิงใบได้ดอกบ่อเปรียดดอกรถเปรียดเนียมแอมบดดาวแต่เนี่ยเห็นยมเนี่ยยมใบได้ดอกบ่อเปรียดอันดอกรถเปรียดเนียมท้าแอมบดดาวแต่เนี่ยเตยจีบโอนเพราะดอกบ่อព្រះបាទសេរីសុទ្ធោទនៈអញ្ចឹងឪពុកបិតានិងបិតាបងប្អូនបកើតហើយកូនកូនបងប្អូនម៉េចញាតិញោមចដូនប្រហែលមើលសួរតិចមើលបងប្អូនចដូនមួយបានលេថាម៉េចតែញោមបានលេថាម៉េចចដូនមួយដូចយើងអញ្ចឹងសួរចដូនមួយតែម៉េចចដូនមួយដូចយើងតែឡើងមើលញាតិញោមបងប្អូនចដូនមួយបានលេថាម៉េចนั่งนี่โยมเนี่ยบางปอนจะโดนมุ้ยบางเนี่ยแต่จีโดนตายจะมุ้ยขี้อับโยเลยปนังหันยันโยมโอ้ยติดทอยติดกันจะโดนมุ้ยดังหวังบางปอนจีโดนมุ้ยบางเนี่ยแต่จีโดนแต่มุ้ยจีโดนนั่งยีแม่นั่งไงจีโดนแต่มุ้ยนั่งไง
ไอ้ดาจิตตัวมวยจิตตัวแต่มวยคะแนนนั้นแต่ตัวแต่มวยคะแนนนั้นนั่งจิตโดนมวยจิตตัวมวยนั่งไอ้จับดอกเครื่องอ่ะแพร่แต่หน้าแต่งไล่ดอกหายเอาแต่อกปาลิอกปาลินั้นตาแต่วิ่งสัตว์ของมวยอันแต่โบตาแต่โบเนี่ยยังยังไปอกปาลิเนี่ยถ้าไปยาวใจนะเครื่องอ่ะแพร่แต่หน้าแต่งไล่เมียนเมียนแปลสัตว์ต่างๆนั้นก็ดำแต่ไหนโยต้องไอ้ถึงจำชีวิตบ้านได้ไอ้ประกอบอาชีพประกันบ้านได้รู้สู้เครื่องแพทย์หนักบางยื่นแต่งผมมวยปองนั่งไอ้เอาไปลิกระทำไปยาวใจบางสัตว์ต่างๆตะบูให้ยื่นไปยาวใจต้องไปเครื่องแพทย์หนักฝันนั่งติ่งตัวนั่งให้เกิดตะบูใครโลกไอ้โยเครื่องแพทย์หนักนั่งตะดอลตะดอลแปลบรมเรียกแหวงเป็นท่าไอ้สำหรับคนชาวกวาดคนชาวปองแบบบูนั่งมันดังแต่แบบบูท่าไอ้สำหรับตะอ้อให้บานเมียประบานตรอบสมบัตินั่งจังตกประยอยนั่งไอ้ดำใบประประท่อรอเชียงชัวเนี่ยเนาะชัวเจ้าเลยประกีบเชิญนั่งแต่ให้ชัวแต่บานเนี่ยนาดาวมาปะโจเนี่ยนุ๊กจะได้เหรอนั่งการยกนั้นตรอบสมบัตินี่ตดเพื่อเชียร์ระบอกลวนจ้ะออกปาลิหดมาตามเกดายเนี่ยเนาะมาบูงเกดายเนี่ยเนาะมาบานผมเปิลปองบูฮายเนี่ยเนาะตดาลขนมดำบานในมาลรัดព្រះដំណៀនវិភាគជាអម្ចាស់ព្រះអង្គគង់នៅអនុពយៈមិកតាយវ័នញោមញោមណាគេដើរទៅដើរមកតែគាត់ទេគាត់មកចូលបច្ច័យនេះអីចេះតែមើលគាត់វិញមើលលោកឯណាតើមើលលោកទេងាយឃើញមុខលោកអីដូចសម្បើមយៈពេកឯងងាយឃើញមុខលោកមិនឃើញអត់ទៅអត់ឮសំឡេងប៉ិនស្មាជឿតែមើលទៅមើលមកមានដឹងធរដល់ណាទេឥឡូវព្រះទៅដល់ណាមិញព្រះអង្គតង់ណីណាមិញព្រះអង្គណាញោមព្រះអង្គគង់ណីណាមិញហ្នឹងឯងសត្វ6អង្គឯងនឹងអុកប៉ាលីទៅជួបឥឡូវព្រះអង្គណីណាអាបញ្ជាក់មិញហ្នឹងថាមែនឃើញអត់ចាំតែលីងមែនព្រះអង្គគង់នៅមលរដ្ឋត្រង់ក្នុងអនុពយៈមិកតាយវ័នណាញាតិញោមខ្សាត់6ព្រះអង្គហើយនឹងអបាលី1 7នាក់ទៅដល់ខ្សាត់6ព្រះអង្គសុំឧបសម្បទាបុស្សប៉ុន្តែដល់គិតថាអបាលីនេះមិនមែនជាវងត្រកូលរបស់ខ្សាត់ទេដូច្នេះមិនអាចឲ្យអបាលីនេះបួសក្រៅបានទេដើម្បីកាត់បងនៅកោភៈទៅនឹងសេចក្តីប្រកាន់របស់ខ្សាត់ទាំង6ព្រះអង្គថាអាងឯងខ្សាត់នាំនេះបួសមុនឲ្យរៀបបួសក្រៅអញ្ចឹងដល់ពេលវេលាសុំព្រះអង្គថាឲ្យគេកោសក់កាត់ពុកមាត់កោពុកមាត់កោសក់អីឲ្យស្អាតទៅដើម្បីឲ្យអបលិកបួសមុនទៅបានព្រះដ៏មានវិភាកប្រមអបលិកក៏បានបួសហើយញាតិញោមចំណែកសត្វ6អង្គទៀតក៏បួសជាខាងក្រោយបួសមិនបានប្រមាណទេញាតិញោមបានសម្រេចព្រះអរហន្តទៅព្រះអនុរុទ្ធហ្នឹងណាបានសម្រេចព្រះអរហន្តព្រះភន្តយៈសម្រេចព្រះអរហន្តព្រះភង្គុសម្រេចព្រះអរហន្តព្រះកបិលៈនឹងបានសម្រេចព្រះអរហន្តទេវទត្តបានសម្រេចសមាបត្តិ8ឋានៈពុទ្ធជនចំណែកព្រះអនន្តបានសម្រេចត្រឹមតែសោតាទេញ៉ាញ៉ាញ៉ាំណាព្រះអនន្តបានសម្រេចត្រឹមតែសោតាទេចំណែកព្រះទេវទត្តវិញអត់សម្រេចសោតាអត់សម្រេចអរហន្តសកតិអនាគាប៉ុន្តែសម្រេចសមាបត្តិ8របស់ពុទ្ធជនណាញ៉ាញ៉ាំចឹងបានសមាបត្តិ8មិនមែនធម្មតាទេណាញ៉ាញ៉ាំតិចថាលេងចុះសមាបត្តិ8ឯងខ្ញុំមានរិទ្ធអំណាចដូចយើងដែរតែថ្នាក់បុត្រជនមិនមែនដូចយើងឯងរិទ្ធអំណាចខ្លាំងជាងយើងបាទប៉ុន្តែទីបំផុតត្រូវបុត្រនេះស្រូបណាញាតិញោមដឹងហើយសិតតបងប្អូនព្រះទាំងអស់អនុរុទ្ធជាដូនមួយទេវទត្តជាដូនមួយអនន្តក៏ជាដូនមួយសិតតបងប្អូនព្រះទាំងអស់និយាយអំពីព្រះអនុរុទ្ធក្រោយពេលដែលសាងភ្នួសបូជាបព្វជិតហើយមិនទាន់បានសម្រេចធម៌អីញាតិញោមដបងឡើយគឺបានស្ដាប់ធម៌របស់ព្រះដ៏មានវិភាកស្ដាប់ហើយបានសម្ដែងធម៌ធម៌របស់ព្រះដ៏មានវិភាកព្រះអង្គសម្ដែងមានប្រកាសក្នុងអង្គុត្តរនិកាយអត្តកនិបាតឈ្មោះថាមហាបុរិស័កវិតកសោតណាញាតិញោមមើលក្នុងអត្តកនិបាតទៅត្រង់មហាបុរិស័កវិតកសោតគឺព្រះអង្គលើកឡើងសម្ដែងក្នុងសោតទាំងឡាយមានមហាបុរិសលៈសវិតកសោតនឹងឯងទាំងឡាយ8យ៉ាងដើម្បីសម្ដែងធម៌ឲ្យព្រះអនុរុទ្ធនឹងស្ដាប់ហើយបានសម្ដែងធម៌ធម៌ទាំងឡាយ8យ៉ាងនោះគឺទី1ត្រង់ចំណុចដែលថាធម៌នេះមិនមែនជាធម៌របស់អ្នកដែលប្រាថ្នាដ៏ច្រើនទេធម៌នេះ
คือจิตท้อประพฤติตนสำหรับเนี่ยได้ปรารถนาติดนั้นท้อนั่นนะเนี่ยยมสำหรับเนี่ยได้ปรารถนาติดจะได้ตีปีคือท้อนี่จิตท้อระบาดเนี่ยมีสิ่งใดสันดอกไตรอ้อตามมีนตามบานมันแมนจิตเนี่ยมีสิ่งใดมันไตรอ้อมันสันดอกมันตามมีนตามบานเถอะจะได้ตีใบท้อนี่จิตท้อได้ปรารถนาสิ่งใดพิจิมมันแมนจิตท้อมันบานประพฤติแต่ดาวสิกได้เชี่ยยิ้มคือประพฤติดาวสิกได้เชื่อจะระองเตตีบุญทอนนี่เชี่ยทอระบ้านเนี่ยได้สงบสงัดมันแมนเชี่ยทอได้ประพฤติเต้าจงพ่อเนี่ยได้เนื้อเชี่ยปุ๊บเนื้อเชี่ยกร่อมเนื้อเชี่ยกระแนตเตจำได้ตีแปมคือเชี่ยทอระบ้านเนี่ยได้เมียนสติต่างมั่งมันแมนเชี่ยทอระบาดเนี่ยได้เมียนสมาร์ตได้แพลงพลอดพลิกตะวันเตะนันตีประมุ่ยเจียท่อระบาดเนี่ยได้เมียนจัดต่างมอมมันแมนเจียท่อระบาดเนี่ยได้เมียนจัดรีมีเตะตีประปีเจียท่อระบาดเนี่ยได้เมียนปัญญามันแมนเจียท่อระบาดเนี่ยได้ตุ๊กปัญญาเตะนันตีประใบเจียท่อระบาดเนี่ยได้เทรกอ๋อมันแมนเจียท่อระบาดเนี่ยได้เมียนสิกได้ยืนอยู่หนุ่มเตะนี่ฮาวทานมาฮะปุ๊บไว้สักวิตกะสูตรนั่นเนี่ยน้องได้ฟังสมใดแต่เราจำสดับขนมอัดตอนนี้ดังติดกับลอยโยมงูนั่นเนี่ยน้องนะโยมกับงูนั่นโยมนะหนังไงกับอาไอหกใบให้เนื้อนื้อเว้ยหายฮะนื้อเด็ดมาตั้งแม่เนี่ยจังบ่าวให้สดับทอมไอ้ได้นั่นโยมเด้อสดับนั่งบานบนเนี่ยบ่เมื่อก่อนอัดบานบนเนี่ยอีติงจักก่อนอ่อนจัดอ่ะประสาทท่อบานบอนเนี่ยโยมบานบอนบานอันในซองยืมปีปัญหากรรมครองปุตสานาให้บานจำได้เจ็บบอนเจ็บกับสาวทำไมจังไปแจกชุนเนี่ยโยมแถบขนมมาฮะโปรไดสักวิตกะโซนนั่งไอ้ปองตรงประกาศสมได้ขนมจนได้ตีมวยถ้าท่อนี้เจ็บท่อหรอปะเนี่ยเมียนสิกได้ปราถนาติดเหมือนแม่นท่อประพฤติสำหรับเนี่ยประพฤติชราเด็กเนี่ยแต่เมียนท่อเนี่ยได้เจ็บสลับท่อเนี่ยได้ยกท่อมาปราณบัติคือปราถนาติดการปราถนาติดตั้งแม่นบ้านในต่ำต้อยมนุษย์ชมรอซีย้อนได้นั่นเนี่ยเดี๋ยวการปราถนาติดบ้านในแต่มันปราถนาดำใบยกระบอกเก๋ดำใบลบล้นบอกเก๋ดำใบจรนแนงชนีนี้ระบอกเนี่ยเดี๋ยวปราถนาตรำได้แต่รกระบอกลวนเฮ้ยตามสมัยจีบูยอมเลยเนี่ยเดี๋ยวนั่งไอ้รกจังไอ้หาแต่เนี่ยปราถนาติดbởi vô một hai nhiệt nhôm đã đắng ấy lùa cha về bàn một đòi thò cợt làng đòi thò rò cọp đòi thò đã lùa cha về ở nâng ấy đại hà đã thò đại vật vật tất đồng bay vật thân tích cứ bàn đây ta rõ bỏ nốt rột một bàn đòi thò rột một bàn đòi thò bàn đây ta rột chỉnh trăm chỉ vết ọt ỏi nẹ đợt tây cái đau cả hai bàn trọt một miền lôi miền đồ la miền lôi khmai miền lôi đồ la miền lôi bát miền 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 prạ miền cô miền cọ bay miền te miền đầy miền sái bàn một đòi nẹt đợt tây sọc sợ bài nẹt đợt tây ăn miền tục chửi môi giới nẹt đợt tây mình bàn đòi phao cả đau cả hai dưa ngày nay con mình bàn đòi nợ phao cả đau cả hai ở nẹt đợt tây hào tàn nẹt đai prạt nà tịch nghe nhận nhóm nghe nhóm nâng không niệm mà thôi chôn chặt vô lại nhận nhóm mày bởi khi nông thân nạn đây bởi xong để lúc chôn buông đôi bảo ông trông bảo ca sống đây thì mới bảo đổ đốt một chân chôn mà buông khi nông bột sạc sát bảo thân nạn tệ hại mân bảo thân nạn đầm bay trọc sầm bát mân bảo thân nạn đầm bay xài chồng cá mân bảo thân nạn đầm bay cửa xa mân bảo thân nạn đầm bay si vi lây mân bảo thân nạn đầm bay trái trọ á khi nông rút xùm lên khi nông rút xùm khoa thao tạp bẹ chế đáp nụ ái cư chìa cá bảo thân nạn tệ vô lọt nhôm vô năng tịch này nó nè anh khỏi bạp vô lần kia thế khơi nè xin nhanh mà nàng vô là thế nàng ngài thô năng ai thô ní cứ chìa thô rồi bóc nè đáy prà thân à tịch mình mến chìa thô rồi bóc nè đáy prà thân à chả nè nè prà thân à chả nè bộ pinh đòi cổ vò là cổ vai nhìn nhôm nè prà thân à chả nè bộ pinh đòi xma ở đây ọt thật thề nè nhìn nhôm mà bởi dưỡng ban trọc xâm bạch chả nè đòi ca chả nè anh kì ตรอบสมบัติจราจรโดยกาคับเกงเกลุกเลียงซีบมบัติลับเลียงเพลงจริงเกอตีฮอนะเนี่ยยงนะเนี่ยยงอตีฮอบานมาดุ่มซึ่งสกจัดสู้เลยนะยงเนาะนะยงเนาะเป็นเลยยืมบานมานะยืมลุยแหลกเกพองเพื่อเกกระดาวกับให้เป๊ะคลั่ง
ชอบเบาเกมกบานตรอสมบัตินั้นมันใส่สโลครวนมาบานเลยนี่ขนมทอดหรอปะแปลดมีดอกเพี้ยได้สมได้ขนมมาฮะปงเรศวิตกะส่งได้ยังเนาะขนมจะนักตีมวยจะนักตีปีทอนี่เจี๊ยทอดหรอปะเนี่ยแต่มีนสิกได้สันดาวมันแม่นเจี๊ยทอดหรอปะเนี่ยแต่มีนสิกได้สันดาวเด็กเนี่ยแต่มีนสิกได้สันดาวตามมีนตามบานตามมีนตามบานนั้นบานได้แต่มีนปนแม่นสันดาปรอประไดนู้สันดาในเช็ดปนนู้นู้มกสันดาปนนะนู้คราวครองสันดาปนนู้นั่นยังยังนู้มกประสังกรุไวบุกุมยังนะนู้คราวครองประสังมันในยิ่งดาวโลกเตนั่นยังอะไรดังป่าวป่าวดังยิ่งดาวโลกดังอะไรยังยังมาเจอช่องไงมุนมันจะไงมุนได้การไปเฉียบมุนโจประวัติศาสตร์ลานจีลานจะมวยคณีลานชนุนตะปีตะกายตะมอมบานเป็นยิ่งแต่เรื่องโลกเงี้ยยังให้คณะพระมาในคนแมนยิ่งเรื่องในคนนั่นยิ่งเรื่องโลกเซ่เนี่ยให้แม่ทมาอัดโลกก่อนแมนยิ่งเรื่องในคนนั่นยิ่งเรื่องโลกเซ่นั่นแมนยิ่งเรื่องในคนนั่นให้ยิ่งแต่เรื่องโลกนั่นเงี้ยยังมันเนี่ยเติมมาแม่มันเนี่ยนี่มาแม่มันเนี่ยโน้มมาแม่มาประดมมองดานเป็นยิ่งแต่ได้โลกเงี้ยยังแบบสมบทบริษัทต่างอ๋อรองจำสดับประวัติแปรมหาสาวะเชี่ยบันต่อติดสมแม่นุโมเตนีนิ่งขยมสมอประคุณนังอาคุณจมพัวแก่ตัวสนา